อุ๋งอิ๋งจัดให้ต่อหน้าคนเรือนหมื่นอย่างนี้ หล้าน้อยอุ๋งอิ๋งจัดอิหยังให้กับแฟนคลับเอฟซีต่อหน้าคนเรือนหมื่น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับเอฟซีหล้าน้อยอุ๋งอิ๋ง แฟนคลับเอฟซีสาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาพ้อกันในช่วงสายแหน่จักนิดจักหน่อย 3 โมงเกือบ 4 โมงเช้า ตามสโลแกนของช่องครับ มาช้ายังดีกว่าไม่มา เป็นจังใด๋น้อ มื้อคืนมิตรหมอแคนแฟนหมอลำ ผู้ใดได้ไปเบิ่งหน้าฮ้านหน้าเวทีสาวน้อยเพชรบ้านแพง พี่น้องผมเชื่อได้เลยว่า โอ้ย บรรยากาศหน้าฮ้านหน้าเวที หน้าคอนเสิร์ต เป็นไปด้วยความอบอุ่น พี่น้องมาเรือนหมื่น เบิ่งนำภาพก็ได้ครับ นี่คือภาพพี่น้องป้องปายมิตรหมอแคนแฟนหมอลำครับ ผมว่าสิหลายกว่าบุรีรัมย์อีกเด้ อำเภอบ้านกรวด สำหรับหล้าน้อยอุ๋งอิ๋งในช่วงโชว์ จัดรูปแบบใหม่ สคริปต์ใหม่ ให้กับมิตรหมอแคนแฟนหมอลำ นี่คือต่อหน้าคนเรือนหมื่น จัดให้แบบใหม่ โชว์สคริปต์ใหม่ แบบจวดจ้าดฟาดบึ้ม เอาผลงานกลอนลำของไอ้คุณแม่เดือนเพ็ญ อำนวยพรเนาะ ที่หล้าน้อยอุ๋งอิ๋งเคยร้องไว้ มื้อคืนถือว่า โอ้ย พี่น้องมิตรหมอแคนแฟนหมอลำ เหล่าพี่ๆ บรรดาทหารหาญนี่ ออกมาผ่อนคลาย ออกมารีแลกซ์ หลังจากที่เหน็ดเหนื่อยเมื่อยล้ากับศึกสงครามที่ผ่านมา พี่น้องมิตรหมอแคนแฟนหมอลำก็ให้การต้อนรับ บรรยากาศเป็นไปด้วยความชุ่มชื่น ด้วยความชุ่มชื่น ด้วยความอบอุ่น เป็นหยังจังชุ่มชื่น เนื่องจากฝนฟ้าอากาศตกลงมา เฮ็ดให้พี่น้องมิตรหมอแคนแฟนหมอลำมาเบิ่งหมอลำบ่ฮ้อนครับ มื้อคืนนี่ถือว่าบรรยากาศแบบสบายๆ แฟนคลับเอฟซี ผู้เพิ่นต้องการมาเบิ่งมาแยง เพิ่นก็ลุ้นเนาะ มื้อคืนเพิ่นก็มาสร้างประวัติศาสตร์ร่วมกัน กับทาง อบต. ตาเมียง อำเภอพนมดงรัก จังหวัดสุรินทร์ เหลืออีกจักงานครับ เหลืออีกสองงาน อีกสองงานคืออยู่กันทรลักษ์ และก็อำเภอน้ำยืน จังหวัดอุบลราชธานี เป็นงานของทหาร ส่งแฮงใจให้กับพี่ๆ ทหาร พี่น้องมิตรหมอแคนแฟนหมอลำ ผมเชื่อได้เลยว่ารอคอยงานแบบนี้ ถือว่าเป็นหยังครับ เป็นนิมิตหมายอันดี ที่เอาสาวน้อยเพชรบ้านแพงมาเป็นหมอลำ มาเสพมางาน ถือว่าเป็นหมอลำที่กำลังได้รับความนิยมชมชอบ โดยเฉพาะศิลปินแม่เหล็กอย่างหล้าน้อยอุ๋งอิ๋งนี่ พี่น้องเบิ่ง นี่คือบรรยากาศที่หล้าน้อยอุ๋งอิ๋งออกหน้าเวที พี่น้องมิตรหมอแคนแฟนหมอลำนี่ โอ้ย มาออกกันเบิ่ง นี่ครับ บรรยากาศด้านหน้าเวที ที่หล้าน้อยอุ๋งอิ๋งเข้ามานี่ แฟนคลับเอฟซีสู่คนนี่เข้าไปหน้าเวที มีแต่ถือโทรศัพท์ ถือกล้องถ่าย ถ่ายเพื่อหยังครับ ถ่ายเพื่อเอาไว้เป็นที่ระลึก เก็บไว้เป็นความทรงจำ ครั้งหนึ่งได้มาเบิ่งคอนเสิร์ตของหล้าน้อยอุ๋งอิ๋ง ในงานทหารหาญ ผู้คนมาเรือนหมื่นนี่ บ่ธรรมดาเด้ครับ เพราะบางคนเพิ่นก็บ่เคยเบิ่งอีหลี บางคนเพิ่นก็อยากมาใกล้ชิดกับหล้าน้อยอุ๋งอิ๋ง สังเกตบ่ครับพี่น้อง หล้าน้อยอุ๋งอิ๋งไปหน้าเวทีนี่ บรรดาแฟนคลับเอฟซีหล้าน้อยอุ๋งอิ๋งส่วนมากเลยที่มาเข้าขอถ่ายรูปก็มีรุ่นคุณพ่อคุณแม่คุณตาคุณยาย เด็กน้อยบ่ค่อยมาปานใด ถือว่า แฟนคลับ FC รุ่นใหญ่นี่ รุ่นคุณพ่อคุณแม่คุณตาคุณยายนี่ ฮักแบบเหนียวแน่น ฮักแบบมั่นแก่น พร้อมที่สิทุ่ม พร้อมที่สิให้หล้าน้อยอุ๋งอิ๋ง ด้วยจิตด้วยใจอันบริสุทธิ์อีหลี แฟนคลับ FC เด็กเล็กเด็กน้อยก็เช่นเดียวกัน ณ ยุคปัจจุบันนี่ เฮาได้เห็นว่ามีหล้าน้อยอุ๋งอิ๋งนี่มีแฟนคลับตัวน้อยๆ นำของฝากของต้อนมาให้ ชื่นชอบชื่นชมในโตหล้าน้อยอุ๋งอิ๋ง บ่ว่าหยังครับ บ่ว่าเรื่องความประพฤติเนาะ เรื่องความประพฤติ เรื่องความสำเร็จ เรื่องความสู้ชีวิตของหล้าน้อยอุ๋งอิ๋ง นั่นคือเป็นไอดอลของเด็กน้อย ส่วนผู้หลักผู้ใหญ่ครับ ส่วนมากเลย เพิ่นฮักหล้าน้อยอุ๋งอิ๋ง แรกเริ่มเดิมทีด้วยความสงสาร ผู้ใดเบิ่งคลิปแรกมา เฮาสิได้เห็นว่าฮักหล้าน้อยอุ๋งอิ๋งด้วยความสงสาร แม่นหยังคือเป็นตาสงสาร เพราะชีวิต ณ ตอนนั้นหล้าน้อยอุ๋งอิ๋งเป็นตาสงสารอีหลี นอนอยู่ข้างคอกงัวแม่นบ่ครับ ต้องละเหเร่ร่อนไปร้องเพลงตามตลาดนัด แต่ ณ ยุคปัจจุบันนี่แฟนคลับ FC ก็ยังฮักคือเก่าคือเดิม ฮักในความที่หล้าน้อยอุ๋งอิ๋งบ่ลืม บ่เปลี่ยนแปลง ฮักในการปฏิบัติตนปฏิบัติโตของหล้าน้อยอุ๋งอิ๋ง ฮักในการพัฒนาของหล้าน้อยอุ๋งอิ๋ง และอีกส่วนหนึ่งฮักในความสำเร็จที่เจ้าของได้เว้าไว้ ได้ลั่นวาจาไว้กับหล้าน้อยอุ๋งอิ๋ง แล้วก็ประสบผลสำเร็จ และส่วนสุดท้ายเลยผู้ที่ฮักหล้าน้อยอุ๋งอิ๋ง ซะเป็นส่วนใหญ่ก็ว่าได้ นั่นคือฮักศาสตร์ของตัวเลข หนีบ่พ้นก้มบ่หวิดครับ สำหรับหล้าน้อยอุ๋งอิ๋งในเรื่องนี้ บ่ว่าจะเป็นไทย บ่ว่าจะเป็นข้ามฝั่ง พี่น้องมิตรหมอแคนแฟนหมอลำก็มีความหวัง หลายครั้งหลายครา พลังเงียบสร้างความหวังขึ้นมาเป็นคลื่นมหาชน ขอบคุณพี่น้องป้องปายที่ได้เข้ามาเบิ่ง ขอบคุณพี่น้องที่ได้เข้ามาแยงช่องไทยซีเกตแชนแนลเด้อครับเด้อ มื้อแลงครับ อย่าลืมอย่าพลาดคิวการคิวงาน หล้าน้อยอุ๋งอิ๋ง อยู่สวนน้ำอมเร่ สวนน้ำอมเร่เนาะพี่น้องเนาะ ถ้าจำบ่ผิด สวนน้ำอมเร่ จังหวัดสุรินทร์ ผู้ใดได้ไปเบิ่ง ผู้ใดได้ไปแยง มื้อแลงนี่อย่าลืมอย่าพลาดครับ เป็นสวนน้ำ เพิ่นปิดสวนน้ำให้สาวน้อยโดยเฉพาะเลย มื้อแลงไปให้กำลังใจกันหลายๆ เด้อครับเด้อ คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม